ঘরে রহমা আমি হি কনিয়া বর এমা কান্তি কান্তি এমা শান্তি এবা আসলো কেন হয় না তুই আমার সঙ্গে বলে সাম বলে এ বাবু গোপাল করে আনছে কে কে রে মা এ বাবু গোপাল হ্যাঁ দিকে হ্যাঁ ঘোরা সব বলে বলে হ্যাঁ সব ঠিক আছে আগো বা মনে কেন নেই আই থাই রহ দিন আগু কেতে नहीं रे मां हारमोनी लाई पोताते छे कांति लाई तो हेती लागी मैं नहीं है अब तो मैं जी जो दिलो बोले भी भल है काल के से माने आसपास अछि हेती लागी नहीं आई नाले नहीं रोती तो 2-4 दिन হেনতা আগে होय আগে বা বা আসলে সুতো হয়। হেটে করে हां बोलो था जी मां आई কে দিকে हम ना फिर जी मां যেমন নানি হবে তো कंदा नहीं हो कोई नहीं के तो जंदा हाथे रुदी हाथ कोली ए सामने जे भी हाथे रुदी हाथ कोली देले मैं भाभी जी হয় গো কাহি কর নেই শুনু ছগে বা এরে নগো এরে নগছে असुर है जो ना ससुर वाले था जे हां सामने के मैं नहीं ऐसे और काल के तमे भी दिलो के जीवो ओ हो काल के जाबे जीवो काल के आसवे पूरा हम घर के कांति लगी के लगाइले कांति के बियाह करबा जे काल के आसवे देखि आसवे होय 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 मोर भलिया तुमे छाई तमे परन हके दबा होय कांति के बुझलो ससुर ए কথা है नहीं पारे माई भी मोर और ई साली भी मोर ए मादे ई जो কথা दे केनता কথা कहउछन का না কাম মোর ঘর তো ঘর নয় সে हां काम पर प्रपोर कोई रहता बेड़ी है ना मोर साली है बोले मोर साली है बोले मोर ओदा घर वाले है ঠিক আছে ভগবান ও তো মারি গেলে বাদ ধরা ओ रे চল বাবা ফাংশনে বিয়া বপন করে দেব মুই বিয়া বপন করে দেবি চল चल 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 মাহেজি সুন্দরে দানাবালি সুন্দরে সালি মোর সুন্দরে গোলাপালি সুন্দরে মাহেজি সুন্দরে দানাবালি সুন্দরে সালি মোর সুন্দরে গোলাপালি সুন্দরে নেই ভাবতি পর মুই পরে তোর পর নেই ভাবতি পর বনবে তোর পর হায় রে রুসা পুলা নাই কর এ হে গুটে ঘরে রহমা আমি হি কনিয়া বর গুটে ঘরে রহমা আমি হি কনিয়া বর গুটে ঘরে রহমা আমি হি কনিয়া বর গুটে ঘরে রহমা আমি হি কনিয়া বর
কনিয়া বড় গুটে ঘরে রহমা আমি হেই কনিয়া বড় গুটে ঘরে রহমা আমি হেই কনিয়া বড় গুটে ঘরে রহমা আমি হেই কনিয়া বড় ঘরে রহমা আমি